রব্বে করিম আল্লাহ, আমরার আওলাদ অকলর কারণে আমরারে বেইজ্জত করিও না। আমরার আওলাদ অকলরে মানুষ বানাও। আমরার আওলাদ অকলরে মানুষ বানাও। আয় রব্বে করিম আল্লাহ, আল্লাহ, চোর ডাকাইত দিয়া মারাইও না। ও রব্বে করিম আল্লাহ, আমরার গরু ছাগল, আমরার চতুষ্পদ জন্তু, আমরার কুনু সম্পদ চোর ডাকাইত দি নষ্ট করাইও না। সন্ত্রাসী অকলর আতো আমরারে ফালাইও না। আমরারে আগুইনে জ্বালাইয়া মারিও না, আমরারে পানিত ডুবাইয়া মারিও না, গাড়ির চাক্কার তলে ফালাইয়া মারিও না। কত আছইন, আয় রব্বে করিম আল্লাহ, গাড়ি ঘোড়া চালাইন। আল্লাহ, আমার ভাইয়াইন্তরে আপনার হাওয়ালা করলাম। রোডঘাটর অ্যাক্সিডেন্ট, বিপদ আপদ থাকি হেফাজত ফরমাও। আমরা যারা দৈনন্দিন জীবনর কাম কাজ করার লাগি, বিভিন্ন জাগাত যাওয়ার লাগি গাড়ি ঘোড়া চড়ি রে বা, আমরারে আপনে হেফাজত ফরমাও। الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. اللهم صل على محمد وعلى آل محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. يا أرحم الراحمين، يا أكرم الأكرمين. আয় আল্লাহ, আপনার শাহী দরবারো আপনার ঘরো মসজিদো বয়াত উঠাইছি। উলামায়ে কেরাম অকল লইয়া, মুরব্বি সাব অকল লইয়া, আল্লাহ, নওজোয়ান অকল লইয়া, মাসুম বেগুনা নিষ্পাপ বাচ্চাইন্তরে লইয়া, আয় রব্বে করিম আল্লাহ, পর্দার আড়ালো মা বইন অকল আমরার লগে দোয়াত শরিক অইছইন। আপনার কুন বান্দা বান্দি কুন জাগা থাকি দোয়াত শরিক অইছইন আপনে জানইন আল্লাহ। আল্লাহ, সবরে আপনার হাওয়ালা করলাম। আমরার জীবনর তামাম গুনাহ খাতারে মাফ ফরমাও। রব্বে করিম আল্লাহ, আমরার মুর্দেগান অকলরে মাফ ফরমাও। আয় আল্লাহ, গত বছর অকলো যত, আয় আল্লাহ, মাহফিল অকলো আইছি, কত মুরব্বি অকল আছলা, কত যুবক অকল আছলা, কিন্তু এই বছর তারা মাটির উপরে নাই রে বা। আল্লাহ, প্রত্যেকর কবররে জান্নাতর বাগান বানাও। আয় রব্বে করিম আল্লাহ, আমরার মাঝে যারা অসুস্থ মালিক, আল্লাহ, সবরে আপনার দারুশ শিফা থাকি শিফা দান ফরমাও। আয় আল্লাহ, আপনার বান্দা বান্দি অকলর আয় উপার্জনর হালাল যত পথ পন্থা আছে রে মালিক, আল্লাহ, প্রত্যেকর ইনকাম রুজি রোজগারর মাঝে বরকত দান ফরমাও। আল্লাহ, প্রত্যেকর খেতর মাঝে বরকত দেও। আয় আল্লাহ, ব্যবসা বাণিজ্য যারার আছে, ব্যবসা বাণিজ্যর মাঝে বরকত দান ফরমাও। ও রব্বুল আলামিন আল্লাহ, খেত খামারর মাঝে বরকত দান ফরমাও। আল্লাহ, আমরার ফসলরে, ও মালিক, অতিবৃষ্টি অনাবৃষ্টি দিয়া, ফুক জুক দিয়া ধ্বংস করিও না। আজাব গজব দিয়া আমরার ফল ফসলরে ধ্বংস করিও না রে বা। রব্বুল আলামিন আল্লাহ, আমরার মধ্যে যারা জটিল কঠিন রোগে আক্রান্ত, আল্লাহ, সবরে আপনার দারুশ শিফা থাকি শিফা দান ফরমাও। আমরারে জটিল কঠিন রোগ দিও না, আমরারে আলসারর রোগী বানাইও না, ক্যান্সারর রোগী বানাইও না, হার্ট অ্যাটাক করাইও না, ব্রেন স্ট্রোক করাইও না, আতুর বানাইও না, লেংড়া বানাইও না। আমরার চোখ নষ্ট করিও না, গলা নষ্ট করিও না, আমরার কুনু পাও নষ্ট করিও না, আত নষ্ট করিও না। আয় রব্বে করিম আল্লাহ, আমরার বাল্ব নষ্ট করিও না। ও মালিক, আমরারে আগুনে জ্বালাইয়া মারিও না, আমরারে পানিত ডুবাইয়া মারিও না, গাড়ির চাক্কার তলে ফালাইয়া মারিও না। কত আছইন, আয় রব্বে করিম আল্লাহ, গাড়ি ঘোড়া চালাইন। আল্লাহ, আমার ভাইয়াইন্তরে আপনার হাওয়ালা করলাম। রোডঘাটর অ্যাক্সিডেন্ট, বিপদ আপদ থাকি হেফাজত ফরমাও। আমরা যারা দৈনন্দিন জীবনর কাম কাজ করার লাগি, বিভিন্ন জাগাত যাওয়ার লাগি গাড়ি ঘোড়া চড়ি রে বা, আমরারে আপনে হেফাজত ফরমাও। সব ধরনের অ্যাক্সিডেন্ট, বিপদ আপদ থাকি হেফাজত ফরমাও। আল্লাহ, চোর ডাকাইত দিয়া মারাইও না। ও রব্বে করিম আল্লাহ, আমরার গরু ছাগল, আমরার চতুষ্পদ জন্তু, আমরার কুনু সম্পদ চোর ডাকাইত দি নষ্ট করাইও না। সন্ত্রাসী অকলর আতো আমরারে ফালাইও না। এ রব্বে করিম আল্লাহ, আমরার আওলাদ অকলর কারণে আমরারে বেইজ্জত করিও না। আমরার আওলাদ অকলরে মানুষ বানাও। আমরার আওলাদ অকলরে মানুষ বানাও। আয় রব্বে করিম আল্লাহ, এরারে মুত্তাকি বানাও, পরহেজগার বানাও, আদর্শ মানুষ বানাও, আল্লাহ, ওলি বানাও রে। স্কুল, কলেজ, মাদ্রাসা অকলো আমরার সন্তান অকলে যারা লেখাপড়া করইন, এরারে আপনে ওলি বানাই দেও। আল্লাহ, ওলি বানাই দেও রে বা। এরারে নামাজি বানাই দেও, রোজাদার বানাই দেও, পর্দানিশীন বানাই দেও। আল্লাহ, কত মানুষ বিদেশ বাড়িত, সন্তান অকল বাড়িত রে বা আল্লাহ। আয় আল্লাহ, বিদেশ বইয়া টেনশন করইন, আমার সন্তান পড়াত যায়নি, আমার সন্তান মাদ্রাসাত যায়নি, আমার পরিবার কিলা চলের, বাপর কত টেনশন মাথাত থাকে রে বাপ। যে পরিবারো বাপ বিদেশ, ভাই বিদেশ, ই পরিবার অকলো সন্তান মানুষ করা বড় কঠিন অইযায় রে আল্লাহ। ও মালিক আল্লাহ, এরারে সাহায্য ফরমাও, এরা সবরে পড়ালেখাত মনোযোগী বানাই দেও আল্লাহ। আমরার সন্তান অকলরে বিপথগামী করিও না। আল্লাহ, এরারে পড়ালেখাত মনোযোগী বানাই দেও আল্লাহ, মনোযোগী বানাই দেও। আমরার কেউরির ছোট ভাইয়াইন, ছোট বইনাইন, আল্লাহ, আমরার সন্তান অকল কেউরিরে অশিক্ষিত বানাইও না। আল্লাহ, মূর্খ রাখিও না রে বা। দিনি শিক্ষা এরারে শিক্ষিত বানাও আল্লাহ। এলাকার মধ্যে রহমত বরকত দান ফরমাও। আপনার যে সমস্ত বান্দা বান্দি অকল আমরার লগে দোয়াত শরিক অইছে, কেউরিরে খালি আতে ফিরাইয়া দিও না, কেউরিরে খালি আতে ফিরাইয়া, কেউরির কুনু হাজত আমি জানি না রে ভাই আল্লাহ। প্রত্যেকে যার যার হাজত আপনার গেছে কইতে আছইন, আল্লাহ, প্রত্যেকর হাজাত পুরা ফরমাও। কার কিতা অসুবিধা আপনার জানা আছে, সবরে সুবিধা করি দেউক্কা ইয়া আল্লাহ। মসজিদর যত জরুরত পুরা করি দেও। মসজিদ কমিটি, ইমাম সাহেব, মুয়াজ্জিন সাহেব সহ ই এলাকাবাসী যে যেন থাকি আইছইন, তশরিফ আনছইন, মাইকর আওয়াজ যতদূর যায়, পুরা উম্মতে মুসলিমার উপরে রহম ফরমাও ইয়া আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين، آمين، برحمتك يا أرحم الراحمين.